세레마요. 많이 컸어요. 오늘의 세레마인데 지금 이름은 세레마로 그냥 하기로 했어요. 꽁지도 쓰고 날개기 또 많이 좋아졌죠. 그리고 찬물도 제가 주고 있고요. 아무튼 활발하답니다. 나름 활발하고 왔다 갔다 소리도 내고 모이도 먹고 하고 있어요. 잘 먹죠? 그러니까 날개깃이 나고 그 다음에 꽁지가 나고 그 다음에 등에 깃이 조금씩 이제 올라오고 있는 편이죠. 근데 모이통에 주로 들어가 있더라고요. 모이통이 편한가 봐요. 근데 아무튼 얘가 손에도 이제 잘 올라오거든요. 손에도 이제 잘 올라오는데 균형도 아주 잘 잡아요. 균형도 아주 잘 잡습니다. 보이시죠? 균형을 아주 잘 잡아요. 그리고 얘가 이제 부학에서 태어나서 육축기 육축기 있었는데 이 육축기는 청소를 해주셔야 돼요. 청소를. 왜냐하면 이게 팬 기능이거든요. 그래서 중간에 먼지가 쌓여요. 그래서 요거 이제 여셔갖고 청소를 간단하더라고요. 그래서 청소를 하셔야 되고 그 다음에 이게 상당히 무거워요. 근데 이게 그래서 앞으로 여는 게 더 좋을 수도 있겠더라고요. 제가 보니까. 아무튼 활발하답니다. 활발하고 잠시도 가만히 안 있는 편이죠. 근데 잘 때는 아주 자기 전에 막 삐약 이렇게 새소리 비슷한 소리를 내면서 약간 소리를 내지만 순식간에 자요. 신기하더라고요. 그리고 잘 때 또 응가를 안 해요. 양말을 제가 약간 포개서 이렇게 들어왔다 나갔다 하게끔 해주는데 그 안에서 자거든요. 근데 그게 밤에 응가를 안 해요. 신기하죠. 제가 병아리를 뭐 2~3마리 키우다 1마리 키워보니까 이게 새로운 사실을 알게 되더라고요. 근데 얘 친구를 이제 만들어 주고 싶긴 한데 세레마를 키우고자 하는 분들도 있더라고요. 그래서 귀한 세레마 알을 갖고 계신 분은 연락을 주셔도 좋으실 듯 합니다. 왜냐하면 세레마 종류가 생각보다 여러 종류이더라고요. 그래서 성체를 보고 모양을 보고 그 다음에 선택을 할 예정이거든요. 얘도 예쁘죠. 근데 네. 말레이시아에서 50년 동안 이제 교배를 해서 유지됐던 닭이라고 하더라고요. 그러니까 아무튼 제가 볼 때 약간 새하고 교배되지 않았나 싶은 생각이 약간 드는데 아무튼 똑똑해요. 나름 잘 먹고 건강하죠. 네, 감사합니다. 세레마로 하기로 했습니다. 세레마. 날개도 피죠. 안녕하세요.